ఓం ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఇస్కాన్ బెంగళూరు వారి షార్ట్ భాగవతం క్లాస్లో 1వ స్కందం 6వ అధ్యాయం 13వ శ్లోకం చూద్దాం. నిన్న 11, 12 శ్లోకాల్లో ఆయన ఏ విధంగా మరి గ్రామాలు, నగరాలు, ఇవన్నీ వనాలు, ఉపవనాలు దాటుకుంటూ ఇంకా పైన మరి కొండలు, పర్వతాలు, ఈ రకరకాల లోహాలతో నిండి ఉన్న పర్వతాలు అని చెప్పడం. అంటే మరి ఆ రోజుల్లో కూడా ఆ లోహాలు అవి ఉన్నాయి అన్న విషయం భాష్యంలో కూడా చూసాము. మరి ఈ రోజుల్లో ఉన్న విషయాలన్నీ కూడా అప్పట్లోనూ ఉన్నాయి, అలాగే ముందు ముందు కూడా ఉంటాయి. మనం ఏదో అనుకుంటాం కానీ ఎప్పటికప్పుడు సమాజంలో ప్రజలు వాళ్ళకి కావలసిన వాళ్ళు క్రియేట్ చేసుకుంటూనే ఉంటారు అన్న విషయం కూడా మనం భాష్యంలో చూసాము. సో అలా ఇటువంటి పర్వతాలు, కలువలతో నిండిన జలాశయాలు, ఈ ప్రాంతాలన్నీ కూడా దాటాను. మరి అక్కడ పక్షులు, ఈ తుమ్మెదలు, ఈ పద్మ సరోవరాలు స్వర్గలోకవాసులకి తగిన విధంగా అంత అందంగా ఉన్నాయి కొన్ని ప్రాంతాలు. అటువంటి ప్రాంతాలన్నీ కూడా నేను దాటుకుంటూ వెళ్ళాను అని చెప్పారు నిన్న 12వ శ్లోకంలో. సో ఈరోజు 13వ శ్లోకంలో నలవేణు శరస్తంభ శరస్తంభా కుశకీచక గహ్వరం ఏక ఏవాతి యాతోహం త్రాక్షం విపినం మహత్ ఘోరం ప్రతిభయాకారం వ్యాలోలూక శివాజిరం. సో ఇక్కడ నెక్స్ట్ అప్పుడు మరి ఒక్కడనే వెళ్ళడానికి అతి కష్టమైన, ఎంతో ఈ రెల్లు, వెదురు, కలుపు మొక్కలు, కుశగ్రాసాలంటే గడ్డి, పచ్చగడ్డి అరణ్యాల గుండా, మరి గుహల గుండా కూడా నేను ఒంటరిగానే ప్రయాణం చేశాను, ఒక్కడినే. ఎంతో కష్టమైనటువంటి ఈ మార్గంలో ఒక్కడినే ప్రయాణం చేశాను అని చెప్పి ఇక్కడ ఈ శ్లోకంలో అంటున్నారు. ఇంకా ఈ గుడ్ల గూబలు, సర్పాలు, నక్కలు, క్రీడా స్థలాల లాంటి వాళ్ళన్నిటికీ కూడా క్రీడా స్థలాల లాంటి ప్రదేశాలు. ఎటువంటి వాటికి? ఈ గుడ్ల గూబలకి, సర్పాలకి, నక్కలకి క్రీడా స్థలం అంటే అవి ఫ్రీగా తిరుగుతున్నాయన్నమాట ఆ స్థలాల్లో. అలాంటి భయంకరమైన అంధకార బంధుర కీకారణ్యాలను కూడా దర్శించంటే ఇంక మన ఆలోచన విధానాన్ని, మన ఆలోచన కూడా అందదు. ఇట్స్ బియాండ్ అవర్ ఇమాజినేషన్. మరి అంత చిన్న పిల్లవాడు, ఎంత శక్తి లేకపోతే మరి ఆ స్పిరిచువల్ పవర్, ఆధ్యాత్మిక శక్తి ఇటువంటి భయంకర ప్రదేశాలన్నిటినీ ఒక్కడే దాటుకుంటూ అంతంత ప్రయాణాలు చేసుకుంటూ, ఏదో తినియో తినకో, అది ఆహారం మీద కాదు కదా జీవించింది, ఆధ్యాత్మిక శక్తి మీదే జీవించి, ఆధ్యాత్మిక శక్తి వల్ల వచ్చిన ధైర్యంతోనే మరి ఆ ప్రయాణం కూడా మామూలు వాళ్ళకే, మరి పెద్దవాళ్ళకే భయంగా ఉంటుంది ఇటువంటి ప్రదేశాల నుంచి వెళ్ళాలి అంటే. అలాంటిది మరి ఆ చిన్న పిల్లవాడు ఇటువంటి భయంకరమైన ప్రదేశం, అతి కష్టమైన రెల్లు, వెదురు, కలుపు అంటే కొన్ని దాటడం కష్టమైన అరణ్యాలు ఉంటాయి కదా, ఏది మరి ముళ్ళతో కూడిన చెట్లు ఉంటాయి, మరి గుబురులుగా ఉంటాయి, దారి సరిగ్గా ఉండదు, అటువంటివన్నీ. ఆ తర్వాత మరి పచ్చగడ్డి ఉన్న ప్రాంతాలు, రకరకాల అరణ్యాలు అన్నీ కూడా మరి కష్టమైనవి కానీ అందమైనవి కానీ అన్నీ చూశారు. అటు సుందరమైనవి చూడటం జరిగింది, ఇటు ప్రయాణం చేయడానికి కూడా కష్టమైన ప్రాంతాలు కూడా చూడటం జరిగింది, అతి కష్టమైన అరణ్యాలు. అలాగే గుహలు కూడా, ఆ గుహల్లో నుంచి కూడా ప్రయాణం అయ్యాను. మరి కొన్ని చోట్ల గుహల్లో నుంచి కూడా వెళ్లాల్సి వచ్చింది. సో మనం నిజంగా ఆలోచిస్తే ఇది మన ఊహకందనటువంటి శక్తి నిజంగా. కాబట్టి ఈ గుడ్లగూబలు, సర్పాలు, నక్కలు ఇటువంటి వాటికి క్రీడా స్థలంగా ఉన్న భయంకరమైన అంధకార బంధురం, ఆ కీకారణ్యం అంటారు కదా, ఏమీ వెలుగు కూడా చొచ్చనటువంటి దట్టమైన ఈ అరణ్యాలన్నమాట. ఇంకా అక్కడ అవి దేనికి
ఎక్కువ ఏముంటాయి అక్కడంటే, అక్కడ మరి సర్పాలు, ఇటువంటివి గుడ్లగూబలు ఇవన్నీ ఉంటాయి. నక్కలు. మరి సో, ఇటువంటి ప్రాంతాల్లో మరి భయంకరమైన అంధకార బంధుర కీకారణ్యాలన్నీ గూడా దర్శించాను. అన్ని రకాలు చూడటం జరిగిందనమాట. సుందరమైన ప్రాంతాలు, భయంకరమైన ప్రాంతాలు, ప్రయాణం చేయడానికి కష్టమైన ప్రాంతాలు. వాటన్నిటిలో నుంచి ఈ చిన్న పిల్లవాడు నడుచుకుంటూ, ప్రయాణం చేసుకుంటూ వెళ్ళడం జరిగింది. సో, ఇలా మరి ఇలా ప్రయాణం చేస్తూ భాష్యంలో చెప్తున్నారు ఇప్పుడు, భగవంతుడు సృష్టిలో ఉన్న వైవిధ్యం అంతా కూడా అనుభూతి చెందాలి అనేది పరివ్రాజకులైన వాళ్ళందరి యొక్క ధర్మం అట. సో, ఈ పరివ్రాజకులు అన్న వాళ్ళు మరి అంటే అందరికీ గురువులయ్యేటటువంటి సామర్థ్యం ఉన్న వాళ్ళు ఈ సృష్టిలో ఉన్న అన్ని రకాల భగవత్ సృష్టిలో ఉన్న వైవిధ్యం అంతా కూడా వాళ్ళు ఎక్స్పీరియన్స్ చెయ్యాలి. చేస్తేనే వాళ్ళకి ఈ అటువంటి శక్తి, అటువంటి స్థాయికి వాళ్ళు వెళ్ళగలుగుతారన్నమాట. సో, వాళ్ళ ధర్మమే ఇలా భగవత్ సృష్టిలో ఉన్న ప్రతిదీ కూడా ఎక్స్పీరియన్స్ చేసేటటువంటి మనస్తత్వమే కాదు, చెయ్యాలి. చెయ్యడమే వాళ్ళ యొక్క క్వాలిఫికేషన్ అన్నమాట, అర్హత. సో, అలా అన్ని ఎక్స్పీరియన్స్ చేసిన వాళ్ళే ఇలాంటి పరివ్రాజకులు కాగలరు. సో, భగవంతుడి పట్ల మరి ఆ విశ్వాసం కానీ, మనోధైర్యాన్ని పొందడం కానీ, భగవత్ సందేశంతో అందరినీ కూడా జ్ఞానవంతుల్ని చేయాలన్నా కూడా ఇటువంటి అనుభవం అవసరం. మరి ఇంతటి మహత్తరమైనటువంటి శక్తి, అనుభవం మరి ఇవన్నీ ఉంటేనే కదా మరి అందరికీ జ్ఞానాన్ని బోధించగల సమర్థత వచ్చేది. సో, అది ఎలా సాధ్యం అంటే మరి వాళ్ళకి భగవంతుడి మీద ఉన్న విశ్వాసంతోనే ఆ మనోధైర్యం కూడా వస్తుంది. కాబట్టి ఆ విశ్వాసంని, మనోధైర్యాన్ని పొందటం కోసమే కాకుండా ఇటువంటివన్నీ వచ్చినప్పుడు ఈ ఎక్స్పీరియన్సెస్ మరి ఆటోమేటిక్గా వాళ్ళల్లో ఆధ్యాత్మికత ఆల్రెడీ ఉన్నది కాబట్టి ఇంకా వాళ్ళకి భగవత్ విశ్వాసం, మనోధైర్యం కూడా పెరుగుతుంది. ఇటువంటి భగవత్ విశ్వాసం, మనోధైర్యం పెంచడానికే వీళ్ళకి ఇటువంటి ఎక్స్పీరియన్స్ కూడా భగవంతుడు కలిగించడం, తద్వారా వాళ్ళ మనోధైర్యాన్ని, భగవత్ విశ్వాసాన్ని పెంపొందించుకోవడం, తద్వారా వాళ్ళు పరివ్రాజకులుగా అందరికీ జ్ఞానాన్ని బోధించే స్థితికి రాగలగడం కూడా జరుగుతాయి. వాళ్ళు ఆ స్థితికి, ఆ జ్ఞానాన్ని తెచ్చుకోవాలి అంటే ఇటువంటిది అవసరము. భగవత్ విశ్వాసం కానీ, మనోధైర్యం కానీ పెంచుకోవాలంటే ఈ అనుభవాలన్నీ కావాలి అంటున్నారన్నమాట. సో, ఇప్పుడు సన్యాసి అయినవాడు మరి ధర్మబద్ధుడై ఇటువంటి కష్టాలన్నింటినీ ఎటువంటి భయం లేకుండా స్వీకరించడానికి సిద్ధంగా ఉండాలి. అట్లా సిద్ధంగా ఉన్నవాడే భయపడకుండా, అమ్మో ఈ అరణ్యం ఇప్పుడు ఏం దాటుతాం, ఈ రాత్రిపూట ఇంత చీకటిగా ఉంది అని భయపడకుండా మరి అంత చిన్న వయసులోనే అంతటి మనోధైర్యంతో వెళ్ళాడు, ధర్మ మార్గంలో ఉంటున్నాడు, ఇటువంటి కష్టాలన్నీ భయపడకుండా ఎదుర్కొన్నాడు. ఇవన్నీ చెయ్యడానికి వాళ్ళు సంసిద్ధులై ఉండాలి. ఈ చిన్న బాలుడు ఇవన్నీ కూడా ఆ పరీక్షలన్నిలోనూ కూడా ఉత్తీర్ణుడయ్యాడన్నమాట. సో, ఈ యుగంలో మరి ఇటువంటి సన్యాసికి మన యుగంలో అప్పుడు నారద మునిని చెప్తున్నారు. ఇప్పుడు కలియుగంలో ఇటువంటి సన్యాసికి నిదర్శనం ఎవరు అంటే చైతన్య మహాప్రభు అని చెప్పేసి ఇక్కడ భాష్యంలో చెప్తున్నారు. ఆయన కూడా ఎందుకట అదే విధంగా పులుల్ని, ఎలుగుబంట్లని, పాములు, జింకలు, ఏనుగులు ఇంకా మిగిలిన అడవి జంతువులన్నీ వాటిని కూడా జ్ఞానపూర్వకం చేశారు. ఎందుకంటే ఆ మధ్య భారత అరణ్యాల గుండా ఆయన ప్రయాణించినప్పుడు ఈ రోజున మామూలు వాళ్ళకి సన్యాసం నిషేధింపబడింది కలియుగంలో. కేవలం కొంతమంది ఏదో గొప్ప కోసం సన్యాసం తీసుకున్నామని మరి సన్యాసి దుస్తులు అవి వేసుకోవచ్చు, కానీ వాళ్ళు నిజంగా సన్యాసులు కారు. ప్రతి ఒక్కరు కూడా మరి ఈ జనసంఘానికి సంపూర్ణంగా స్వస్తి చెప్పి మరి భగవత్ సేవలో జీవితాన్ని లగ్నం చేయాలి అని చెప్పి ఇక్కడ ఒక విషయం చెప్తున్నారు. సో, చైతన్య మహాప్రభు ఈ సన్యాస నామాన్ని గ్రహించారు. నేటి కాలపు సన్యాసులు కూడా ఆయన అడుగుజాడలను అనుసరిస్తూ వాళ్ళ యొక్క పూర్వ నామాన్ని వాళ్ళు మార్చుకొనరాదు అన్నారు. మరి నేటి కాలపు సన్యాసులు కూడా ఆయన అడుగుజాడలను అనుసరిస్తూ
తమ తమ పూర్వనామాన్ని అంటే వాళ్ళ యొక్క నామాన్ని మార్చుకొనరాదు అంటే సన్యాసి ఆశ్రమాన్ని గ్రహించి ఉండనందున మరి శ్రీ చైతన్య మహాప్రభు సన్యాస నామాన్ని గ్రహించి లేదు కాబట్టి నేటి కాలపు సన్యాసులు కూడా ఆయన అడుగుజాలల్లో అనుసరిస్తూ ఆ రకంగా ఉండాలి. అంటే ఆయన పైకి సన్యాసిని అని చెప్పుకోకపోయినా కూడా ఆయన ఈ మార్గంలో భక్తి మార్గంలో ఉన్నారు. సో ఈ రోజుల్లో వాళ్ళు కూడా ఏదో సన్యాసులం అది ఇదని చెప్పేసి పేరు మార్చుకోవడం కాదు ఊరికినే అన్న అర్థంతో చెప్తున్నారు. ఈ యుగంలో భగవంతుడి మహిమల్ని శ్రవణం చేయడం, కీర్తన చేయడం మరి అదే భక్తికి ఉపదేశింపబడ్డది. సో ఇది మనం మరి ప్రభుపాద కలియుగంలో ధర్మం ఏమిటి అంటే జనరల్గా ప్రభుపాద చెప్పారు. జనరల్గా కూడా కలియుగ ధర్మం ఏమిటంటే నామస్మరణ. సో ఆ విషయం ఇక్కడ మళ్ళీ చెప్తున్నారు. కాబట్టి ఈ గృహస్థ జీవితాన్ని పరిత్యజించాలనే వ్రతాన్ని ఎవరైతే స్వీకరిస్తారో నారద ముని గాని లేదా చైతన్య మహాప్రభు లాంటి పరివ్రాజకాచార్యులను అనుకరించడానికి ప్రయత్నించకుండా ఏదో ఒక అంటే ఏమంటున్నారంటే అందరూ ఆ లెవెల్లో ఉన్నామని అనుకోవద్దు. ముందు మీరు ఏం చెయ్యాలి అంటే ఒక తీర్థక్షేత్రంలో ఆసీనులై బృందావన షడ్గోస్వాములు లాంటి ఆచార్యులు అందించిన ఈ గ్రంథాలన్నీ శ్రవణం చేయడం, పఠించడం, వీటిల్లో మీ కాలాన్ని శక్తిని వినియోగించండి అని చెప్తున్నారు. సో అంటే అది చదివితే గాని అసలు మీకు మరి మనం భక్తి రసామృత సింధు చదివినప్పుడు 64 సూత్రాలు చెప్తారు కదా, ఏ రకంగా భక్తి మార్గంలో ఉండాలి, ఎలా మనం ఈ మార్గాన్ని వదలకుండా ముందుకు వెళ్ళగలుగుతాము, ఏమి పాటించాలి, ఏమి చెయ్యాలి, ఏమి చెయ్యకూడదు, ఉపదేశామృతంలో కూడా చేయవలసినవి చెయ్యకూడనివి ఇవన్నీ చూస్తాం. సో ఆ రకంగా ముందు అసలు పద్ధతి తెలుసుకోండి. అంతేగాని ఇమ్మీడియట్ గా మేమేదో చైతన్య మహాప్రభుని నారద మహామునిలాగా సన్యాసం తీసేసుకుని మేమంతటి వాళ్ళం అవడానికి ప్రయత్నిద్దాం అనేది కాదు. ముందు మీరు ఆ స్టెప్ బై స్టెప్ ఆ మార్గంలోకి వెళ్ళడానికి ప్రయత్నించాలి అని భాష్యంలో చెప్తున్నారు. ఇంతకీ అసలు శ్లోకంలో మనం చూసిన విషయం ఏమిటి అంటే ఆయన ఇలా ఒంటరిగా మరి ఎంతో కష్టమైనటువంటి రకరకాల దారులు, ఏది గడ్డితో ఉన్నవి, ముళ్ళ చెట్లతో ఉన్నాయి, రెల్లుతో ఉన్నవి, వెదురుతో ఉన్నాయి, కలుపుతో ఉన్నవి, ఈ అరణ్యాలన్నీ కూడా దాటుకుంటూ, కలుపు మొక్కలు అంటే పిచ్చి మొక్కలు ఉన్న అరణ్యాలు, మంచి గడ్డి చక్కగా కుష గడ్డి ఉన్న ప్లేసులు, మరి అలాగే రెల్లు చెట్లు, పెక్కు ఇంకా ముళ్ళ చెట్లు, అన్ని రకరకాల అరణ్యాలు, గుహల నుండి ఒంటరిగా ప్రయాణం చేసి ఈ గుడ్లగూబలు, సర్పాలు, నక్కలు లాంటి వాటికి క్రీడా స్థలాలు లాంటి భయంకరమైన అరణ్యాలు, అంధకార బంధురమైన కీకారణ్యాలన్నిటినీ నేను దర్శించాను అని ఆయన వివరించారు. సో ఇలాంటి ఎక్స్పీరియన్స్ ఎందుకు అంటే భగవంతుడు వాళ్ళకి మనోధైర్యాన్ని, భగవంతుడి యొక్క విశ్వాసాన్ని కూడా మరి పెంచుతాయి. అది అందుకే నారదముని మరి అందరికీ కూడా గురువు అయ్యేటటువంటి స్థాయికి ఎదగగలిగారు. అంత చిన్న వయసులో ఇటువంటి అనుభవాలన్నిటినీ ధైర్యంతో, భక్తితో, భగవంతుడి మీద విశ్వాసంతో ఆయన వీటన్నిటిని కూడా తట్టుకుని ఈ పరిస్థితులన్నిటిలోనూ కూడా ఆయన ఆ అనుభవాలన్నీ కూడా ఆయన అనుభవించి మరి తట్టుకోగలిగారు అంటే కేవలం భగవద్విశ్వాసం వల్ల, ఆయన యొక్క మనోధైర్యం, మరి ఆ జ్ఞానం వల్ల. అది ఈ శ్లోకంలో మనం చూసిన విషయం. సో రేపు 14th శ్లోక రేపు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు.